ލާމަރުކަޒީ ނިޒާމަކީ ސަރުކާރުގެ ހިންގުން ހަރުދަނާކުރުމުގެ ގޮތުން މަރުކަޒީ ސަރުކާރުގައިވާ ބައެއް ބާރުތައް ސަރުކާރުގެ އެހެނިހެން ފަށަލަތަކަށް ދޫކޮށްލުމަށް ކިޔާ ނަމެއް. ދިވެހިރާއްޖޭގަ ނަމަ، މަރުކަޒީ ސަރުކާރުގެ ފުރިހަމަ ކޮންޓްރޯލްގައި ހުރި ބައެއް ބާރުތައް އަތޮޅުތަކަށް އަދި ރަށްތަކަށް ދިނުން. ދުނިޔޭގަ ލާމަރުކަޒީ ނިޒާމް ތަޖުރިބާއަށް ބަލާއިރު، މި ނިޒާމް އެންމެ ރަނގަޅު މޮޑެލަކީ ނުވަތަ ބެސްޓް ޕްރެކްޓިސްއަކީ ކޮބައިކަން ބުނެދިނުމަކީ ދަތިކަމެއް. ސަބަބަކީ ލާމަރުކަޒީ ނިޒާމް ބައްޓަން ކުރަން ޖެހެނީ އެ ޤައުމެއް ހެދިފާ އޮންނަ ގޮތް ނުވަތަ ޖިއޮގްރަފިކަލް ސިފަތަކާ، އިޖްތިމާޢީ އަދި ސިޔާސީ ވެއްޓަށް، ޖުމްލަ ގޮތެއްގަ އެ ޤައުމެއްގެ ޙާލަތަށް އެންމެ ކަމުދާ ގޮތަކަށް ބެލިގެން ކަމަށް ވާތީ. ލާމަރުކަޒީ ނިޒާމެއް ކާމިޔާބުކަމާއެކު ހިންގުމަށްޓަކާ ތަފާތު މުހިއްމު ކަންތައްތަކަކަށް ނުވަތަ ޑައިމެންޝަންތަކަކަށް ވިސްނުން ގެންގުޅުން މުހިއްމުކަމަށް ބައެއް ލިޔުންތެރިންގެ ދިރާސާތަކުން ހާމަވޭ. އެގޮތުން ލާމަރުކަޒީ ނިޒާމަށް ޤައުމުގެ ހިންގުން ފުރޮޅާލުމުގަ ގެންގުޅެންޖެހޭ ތަރުތީބީ އުސޫލުތަކާ އަދި ގެންނަ ބަދަލުތަކާ ގުޅޭގޮތަށް އިންސާނީ ވަސީލަތްތައް ތަރައްގީކުރުމުގެ ޕްލޭނެއް އެކުލަވާލާ ތަންފީޒުކުރުމަކީ ކާމިޔާބު ލާމަރުކަޒީ ނިޒާމަކަށް މުހިއްމު ކަންތައްތަކެއް. ރަށު ލެވެލްގަ ނިންމުންތައް ނިންމުމާ، ތަންފީޒުކުރުމުގެ އިޚްތިޔާރު ދިނުމާ، މާލީ ބާރުވެރިކަން ދިނުމަކީ ވެސް ކާމިޔާބު ލާމަރުކަޒީ ނިޒާމަކަށް ބާރު ލިބިދޭ މުހިއްމު ކަންތައްތަކެއް.